কইতাম নি? কইতাম নি? আত তুলা দেও, ভিউয়ার্স ভাই অকল আত তুলা দেও। ওকে, thank you. একটা ছাত্র ফাইভো পড়ে, ফাইভো পড়ার পরে তখন রেজাল্ট খারাপ করছে, খারাপ করার পরে স্যারে কইছে, "স্যার, আমার লগর হকলটি, লগর হকলটি পাস করছইন, খালি আমি একলা রইছি, আমি একলা রইছি, তো আমারে পাস করি দিলাইন না কেনে স্যার, খালি তুরার লাগি আমি ফেল করছি।" স্যারে কইলা, "আচ্ছা, ঠিক আছে, তে তুমারে দেওয়া যায় নি, আমি চিন্তা করি দেমু।" তখন তাইন চিন্তা করতে করতে মানে না কররা, তখন কইছে, "স্যার, আমার আম্মায় পায়েস যে মজা করি বানাইন, আপনারে খাওয়াইমু, দিলাউক্কা।" তখন স্যারে উঠিয়া বলছেন, "তে আইজকে দিলাইছি 500 টাকা।" যাই হোক, পরে দিলাইছে, কালকে পায়েস লইয়া ছাত্রটা আইছে, আওয়ার পরে স্যারে যাইতা ক্লাসো, ওই সময় নিয়া দিলাইছে, দেওয়ার পরে পায়েস খাওয়াত লাগছইন স্যারে, স্যারে পায়েস খাওয়াত লাগার সময় খাইছইন সারা। তখন ছাত্রে উঠিয়া কইরা, "তোরে তো 2 দিন আগে পাস করি দেওয়ার কথা আছিল, অত মজার পায়েস তোর আম্মায় বানাইন, তে আর একটু বলাইয়া আনলে না কেনে?" "স্যার, আনছিলাম বলাইয়া, তো আমি আইতে সময় আমার প্রস্রাবে ধরছে, প্রস্রাবে ধরার সময় আমি তো ইয়া প্রস্রাব করাত লাগছি, অর্ধেক বিলাইয়া খাই দিছি।" কইতেউ আত থাকি হাছর বউল বেটারি উড়ে ভাঙি গেছে, কান্দন লাগাইছে ছাত্র। কইন, "তুই কান্দস কেনে রে?" কয়, "কান্দিরাম স্যার, আপনে তো ভাঙ্গিলছইন, আমি গিয়া বাড়িত গিয়া কিতা জবাব দিতাম?" কইলা, "কেনে? ইটা তো আমার দাদি বৃদ্ধ মানুষ, বাথরুমো যাইতা পারইন না, তো এর লাগি প্রত্যেকদিন রাত্রে তাইন একটা পেশাব করইন।" Thank you, viewers ভাই বোন, ওই তো নি। আর আমরা সিলেট to second London সবসময় আপনারার লগে আছি, চিন্তা করবা না। এখন গান গাইবা। তুমি সুজন কান্ডারির নৌকা সাবধানে চালাও, মহাজনে বানাইয়াছে ময়ূর পঙ্খী নাও। সুজন কান্ডারির নৌকা, সুজন কান্ডারির নৌকা, সাবধানে চালাও। মহাজনে বানাইয়াছে ময়ূর পঙ্খী নাও। মহাজনে বানাইয়াছে ময়ূর পঙ্খী নাও। বাইসা বাইসা ফুলিয়া নাখানা সাজাও। বুক বুজিয়া ছাড়ো নৌকা, সুযোগ যদি পাও। বাইসা বাইসা ফুলিয়া নাখানা সাজাও। বুক বুজিয়া ছাড়ো নৌকা, সুযোগ যদি পাও। সুজন কান্ডারির নৌকা, সুজন কান্ডারির নৌকা, সাবধানে চালাও। মহাজনে বানাইয়াছে ময়ূর পঙ্খী নাও। মহাজনে বানাইয়াছে ময়ূর পঙ্খী নাও। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।